ఆధునిక కవిత్వంలో ప్రకృతిని ప్రతిష్ఠించిన ప్రసిద్ధ కవి ఇస్మాయిల్ వాక్యంలో లయాత్మక శైలి సౌందర్యాత్మక ప్రయోగాలు రంగులెన్నో రంగరించిన సౌకుమార్య కవి ఇస్మాయిల్ కొత్త ప్రతీకలు సరికొత్త పదచిత్రాలు పేర్చి కూర్చి ఇస్మాయిల్ కవిత్వంలో నూతన ద్వారాలు తెరిచాడు కోస్తా ప్రాకృతిక వాతావరణాన్ని కోమలంగా ప్రవేశపెట్టిన ప్రత్యేకత ఆయనది వానను వర్ణించిన చెట్టును భావించిన సముద్రాన్ని సంభావించిన పదంలో పాదంలో ఇస్మాయిల్ ముద్ర ఇంకెవరికీ సాధ్యం కాదు ఏ సామ్యం కుదరదు ఇస్మాయిల్ స్టైలే ప్రత్యేకం ఇస్మాయిల్కు సాటి ఇస్మాయిలే ఇస్మాయిల్ పూర్తి పేరు మహమ్మద్ ఇస్మాయిల్ ఇస్మాయిల్ 1928 May 26th తేదీన నెల్లూరు జిల్లా కావలిలో జన్మించాడు తత్వశాస్త్ర అధ్యాపకుడుగా కళాశాల ప్రిన్సిపల్గా ఆయన జీవనం సాగించాడు చెట్టు నా ఆదర్శం ఆయన తొలి కవితా సంపుటి మృత్యువృక్షం చిలుకలు వాలిన చెట్టు రాత్రి వచ్చిన రహస్యపు వాన ఇస్మాయిల్ కవితలు ఆయన వెలువరించిన కవితా సంపుటాలు సాహిత్య లోకంలో ఆయన చెట్టు ఇస్మాయిల్గా గుర్తింపు పొందాడు ఇస్మాయిల్ భావుకతకు ఊహా వైచిత్రికి అద్దం పట్టిన కవిత చిగిర్చే చెట్టు ప్రకృతి బంధాలను చిత్రాలను పరమ రామణీయకంగా వర్ణించిన తీరు ప్రశంసనీయం చెట్టును పిట్టను కాలవైచిత్రిని సంభావించి చిత్రించిన కవిత చిగిర్చే చెట్టు నడచివచ్చి నిశ్శబ్దంగా నా కిటికీ దగ్గర ఆగి హఠాత్తుగా పటేలుమని 100 వాయిద్యాలతో వికసించిన బ్యాండు మేళంలా ఒకరోజు అకస్మాత్తుగా చివురించిన చెట్టు గవాక్షం వద్ద నన్ను ఆపేసింది పడవంచున కూచుని పరికించే సాగర ప్రియుడికి ఒక్కొక్కప్పుడు అకస్మాత్తుగా సముద్రపు నీలికల్లల్లో సందర్శనమిచ్చే చేపల గుంపుల చిరుతోకల్ని ఊపుతూ ఏకాభిముఖంగా ఆకుచివుళ్ళు ఈదుతున్నాయి కొమ్మల కొసల్ని దూరాభారం చేత పలచబడ్డ దూరపు కొండల్లా నిద్దట్లో వికసించిన పొద్దుటి కనురెప్పల్లా ఆకాశాన్ని వడపోస్తున్నాయి ఆకులు దూరాభారం చేత పలచబడ్డ దూరపు కొండల్లా నిద్దట్లో వికసించిన పొద్దుటి కనురెప్పల్లా ఆకాశాన్ని వడపోస్తున్నాయి ఆకులు చిగిర్చే చెట్టుకి ఎగిరే పిట్ట ఆదర్శం చిగిర్చే చెట్టుకి ఎగిరే పిట్ట ఆదర్శం పత్రాల్ని విదిల్చి పైకెగరాలని ప్రయత్నం కదలక మెదలక కప్పులు మూసుకుని నిద్రపోయే క్షుద్ర గృహాలకు అతీతంగా ఎదుగుతుంది అందుకనే శీతాకాలం ఎత్తివచ్చిన భీతి చెందదు చెట్టు శీతాకాలం ఎత్తివచ్చిన భీతి చెందదు చెట్టు వీపులపై మ్యాపులతో పత్రాలన్నీ నిశ్శబ్దంగా ధాత్రికి దిగివచ్చి సామాన్యమైన మట్టితో సారూప్యం పొంది మ్యాపుల్లోని రహస్య మార్గాల గుండా చేరుకుని వృక్ష శిఖరాన్ని చలిమూకని చావుదెబ్బతీస్తాయి వృక్ష శిఖరాన్ని చలిమూకని చావుదెబ్బతీస్తాయి